ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีทุกคลื่น ทุกสถานี ทุกเครือข่าย ทุกพื้นที่ ตี้เปิดสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าจุงเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 11 เดือนตุลาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตุ๊กก็ลุกมาเหียเน่อ ลุกมาเหีย ตื่นมาเน่อ ลุกมาเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ทุกท่านทุกคน มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา มานำเสนอสาระธรรมะกั๋น ความตุ๊กข์ ความยาก ความลำบาก เป๋นสิ่งตี้ใผๆ บ่อยากจะได้ ทุกคนก็ต้องก๋านความสุข ต้องก๋านความสบาย ต้องก๋านความดี ต้องก๋านความจุ่มเย็น ความตุ๊กข์ ความบ่สบาย ความฮ้อน ใผก็บ่ใค่ได้ แต่ก็บ่วายตี้เฮาจะต้องปะสิ่งเหล่านี้ ปะความตุ๊กข์ ปะความฮ้อน ปะความลำบากนะ ในตี้สุดเฮาก็ต้องปะ ต้องพบ ต้องเจอ บางคนนี่นึกบ่เถิงนะ ว่าตั๋วเก่าจะก๋ายเป๋นคนตี้จะต้องมาอาภัพโชคชะต๋า บางคนนึกบ่เถิงว่าตั๋วเองจะต้องมาพิกลพิก๋าน ตัดแข้งตัดขา แต่บางทีมันก็หลีกเลี่ยงบ่ได้ มันจ๋ำเป๋นจะต้องยอมหื้อหมอตัดทิ้ง เพราะบ่อั้นมันก็จะลุกลามไป เป๋นคนบางทีก็กึ๊ดนักไป กึ๊ดเถิงขั้นตี้จะทำลายตั๋วเอง ทำร้ายตั๋วเอง แต่ถ้ากึ๊ดหื้อยาวนี่นะ ทบทวนเถิงต้นสายปลายเหตุนี่ โอ้ กว่าเฮาจะได้ชีวิตนี้ขึ้นมา ป้อแม่ตุ๊กข์ยากลำบากเต้าใด เฮ้อ เนาะ กว่าตี้เฮาจะใหญ่ขึ้นมาเนี่ย โอ้ ญาติโยมเปิ้นเสี้ยงเงินเสี้ยงทอง อาหารก๋านกิ๋น อะหยังต่างๆ ทุกอย่างอะนะ กว่าจะได้ชีวิตนี้ขึ้นมา เฮาอยู่ในต๊องเปิ้น 8-9 เดือนนี่ เปิ้นประคับประคองเต้าใด อยู่ในต๊องนี่ยังบ่ฮู้เตื้อว่ามีรูปร่างลักษณะอย่างใด ออกมาก็จะต้องดูแลใจ๋ใส่เนี่ย ญาติโยม โอ้ กว่าเฮาจะได้ชีวิตขึ้นมาน่ะ นะ ถ้าเฮากึ๊ดทบทวนดีๆ เปรียบเทียบระหว่างเฮากับคนอื่น ก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏ ถ้าเฮาพิจารณาเถิงเรื่องกฎของกรรม เฮาก็ปลงใจ๋ได้ว่า เออ มันก็คงจะเป๋นผลกรรมเก่าของเฮาอะ ตี้มันตวยมาตัน นี่นะ มีชีวิตอยู่ เถิงแม้จะบ่สมบูรณ์ แต่ก็ยังดีกว่าตี้เฮายังบ่ตันได้ลืมต๋าดูโลก ก็เสี้ยงชีวิตไป สิ้นชีวิตไป หรือบ่อั้นก็มาผ่อโลกได้บ่กี่นาที บ่กี่เดือนกี่ปี๋ เสียชีวิตไปตั้งแต่หนุ่มแต่น้อย มาผ่อบ่าเดี่ยวนี้ โอ้ ผ่านมาเต้าใด กึ๊ดได้อย่างอี้ก็สบายใจ๋นะญาติโยม ความสุข ความสะดวก ความสบายนี่ ก็เป๋นสิ่งตี้ใผทุกคนต้องก๋านนะ เป๋นสิ่งตี้ทุกคนอยากได้อะ แต่ก็สวนกั๋นไปสวนกั๋นมา เกือบจะได้ เกือบจะมี เกือบจะดี มันเกือบอะเนาะ มันบ่เถิงสักกำ มันเกือบ เอ๊ะ แต่ว่าเป๋นจาใดบางคนเถิงอุดมสมบูรณ์ มีความสุข มีความสมบูรณ์ทุกอย่าง คล้ายๆ กับว่า พระเป๋นเจ้าเปิ้นเจาะจงลงมาอย่างอั้นนี่เนาะ ฟ้าบันดาลนี่เนาะ ฟ้าเปิ้นบันดาลหื้อมาอย่างอั้น มันค่อนตี้หั้นหมด รูปสวยรวยทรัพย์นี่เนาะ ความฮู้ดี มารยาทดี มีหั้นหมดอะ เนี่ยอย่างเถิงสมบูรณ์ บางคนเปิ้นสมบูรณ์อย่างอั้น ถ้ากึ๊ดอย่างอี้ บางทีเฮาก็ผิดนะ ญาติโยม เฮาไปใส่ร้ายสิ่งศักดิ์สิทธิ์ ไปใส่ร้ายเตวดา ไปใส่ร้ายฟ้า หาว่าเตวดาลำเอียง พระลำเอียง นี่เนาะ สิ่งศักดิ์สิทธิ์ลำเอียง นี่นะ คนตี้เปิ้นมีความสุข ตี้เปิ้นมีความสมบูรณ์ร่ำรวย รูปสวยรวยทรัพย์ เนี่ย มากวิชา ความฮู้ดี อะหยังหมู่นี้นะ สติปัญญา ปัญญาดี นี่นะ ถ้าเฮาจะเสียเวลาศึกษา หรือว่ายอมสละเวลาเหียน้อย กึ๊ดเหียน้อย เฮาอู้เถิงเซาะหาสาเหตุตี้ไปตี้มาแห่งความสุขเหล่านั้น ตี้ได้มาเนี่ย โอ้ เฮาก็จะปบว่า คนตี้เปิ้นสมบูรณ์อย่างอั้นเนี่ย เปิ้นทำเหตุไว้ดีนะ อย่างเฮาต้านตังหลาย เฮาจะได้ฮับผลผลิตอะหยังก็จ้างเนี่ย เฮาก็จะต้องดูแลบำรุงฮักษาเหียก่อน บ่ใจ้ว่าปลูกละปลูกขว้าง บ่ได้หดน้ำ บ่ได้ใส่ปุ๋ย บ่ได้ก๋ำจัดวัชพืช มันจะไปงามไปดีหยังเนาะ มันก็เป๋นเปี้ยเป๋นด้องไปเหียก่ะ ต้นตังไม้ตังหลาย ผลไม้ตังหลาย ปลูกละปลูกขว้าง มันผลผลิตออกมาก็บ่ดี ทำเหตุให้ดี เหตุก็คืออะหยังพ่อง มันมีองค์ประกอบหลายอย่างอะ ก้าเฮาจะลงปลูก เอาหยัง บ่าม่วงกา ลำไยกา มันก็ต้องอยู่กับดินดีก่อ สิ่งแวดล้อม อากาศ ก๋านบำรุงฮักษา ก๋านใจ๋ใส่ดูแล อย่างมันครบก่อหมู่นี้ แต่เฮาปลูกละไว้หั้น อากาศก็บ่เป๋นใจ๋ ดินก็บ่ดี แล้วก็เจ้าของก็บ่ได้ใส่ใจ๋ มันก็จะไปออกผลผลิตจาใด เหตุของมันคือตั๋วนี้ ผลของมันตอบแทนออกมาก็คือ ต้นไม้มันก็บ่หื้อหน่วยหื้อผล สมมุติคนคนนึ่งตี้เปิ้นได้ฮับก๋านแต่งตั้งหื้อเป๋นนั่นเป๋นนี่นะ ได้ฮับต๋ำแหน่งขึ้นไปเนี่ย เฮาก็จะต้องย้อนไปก่อนว่า ตี้เปิ้นได้ฮับก๋านแต่งตั้งหื้อเป๋นนั่นเป๋นนี่นี่ เปิ้นทำอะหยังมา บ่ใจ้สามบ่สี่ก็ได้เลย กั๋วจะเป๋น ผอ. โรงเรียนนั่นก็จะต้องเป๋นครูมาก่อน ก่อนจะเป๋นครูก็ต้องเฮียนหนังสือมาก่อน ก่อนจะเฮียนหนังสือก็ต้องชอบวิชานี้ก่อน เนี่ย ก่อนจะเป๋น ผอ. โรงพยาบาลก็ต้องเป๋นหมอ ก่อนจะเป๋นหมอก็ต้องเฮียน 5-6 ปี๋ ก่อนจะเฮียนเข้ามาเป๋นหมอก็ต้องชอบสาขานี้ ชอบวิชานี้ กั๋วจะมาเป๋นต้านผู้กำกับก็ต้องสอบเข้ามา นักเฮียนต้องเฮียนนายร้อย จปร. ต้องฝึกล่น ฝึกข้อเขียน ฝึกสะปะระ ร่างก๋ายตวยภาคทฤษฎี ภาคปฏิบัติ เนี่ย ญาติโยม บ่ใจ้บ่ฮ้ายบ่ดีนะ ทำอะหยังมา ก็จะต้องผ่านก๋านเฮียน ก๋านอบรมฝึกฝน ผ่านก๋านทดสอบ ผ่านฮ้อน ผ่านหนาว ผ่านอุปสรรคปัญหา แล้วก็จะต้องไต่ขึ้นต๋ามลำดับ นี่ ญาติโยม กั๋วจะเป๋นผู้อำนวยก๋านโรงเรียนก็จะต้องเป๋นครู แผนกนั่นแผนกนี้ สอบเข้า จากสายครูสอนก็มาเป๋นสายบริหาร ต้องเป๋นรองผู้อำนวยก๋านกี่ปี๋ เถิงจะได้เป๋นผู้อำนวยก๋าน เปิ้นมีขั้นมีต๋อน เปิ้นมีกฎมีเกณฑ์จานี้ นี่ ญาติโยม ก็มาโดยลำดับ ผ่านมหาวิทยาลัยมา เข้ามาทำงาน มีก๋านฝึกสอน โอ้ ผ่านขั้นผ่านต๋อน ผ่านก๋านประเมิน จ๋นเข้าสู่โฮงเฮียน ก็อย่างต้านนายอำเภอ สมมุติเนาะ กั๋วจะเป๋นนายอำเภอได้ก็ต้องเป๋นปลัด เข้าโฮงเฮียนนายอำเภอแถม ย้ายไปนั่นย้ายไปนี่ กั๋วจะประสบความสำเร็จได้เนี่ย โอ้ ญาติโยม จะต้องเฮียนวิชานั่นวิชานี้ แล้วก็มีแฮงผลักดัน มีแฮงจูงใจ๋ เหตุคือตั๋วนี้ ผลก็คือว่าได้ฮับก๋านแต่งตั้ง นำความสุขมาหื้อเขา ก็ปรากฏในภาษิตบาลีตี้มีในขุททกนิกาย สุตตนิบาต ปรากฏว่า ธัมโม สุจิณโณ สุขมาวหาติ แปลว่า ธรรมตี้ประพฤติดีแล้วเนี่ย นำความสุขมาหื้อ ธัมโม สุจิณโณ สุขมหาวติ ธรรมตี้ประพฤติดีแล้ว นำความสุขมาหื้อ ก็มีอธิบายว่าผู้ใดเนี่ยประพฤติดี ด้วยกาย ด้วยวาจา ด้วยใจ๋ ความดีเหล่านั้นก็จะนำสุขมาหื้อ ความสำเร็จมาสู่ ส่วนผู้ใดประพฤติตรงกั๋นข้าม ก็บ่มีเหตุ บ่มีปัจจัยหื้อนำความสุขมา ก็จะนำความตุ๊กข์ นำโต้ษมา ฉะนั้นญาติโยม ความดีแม้จะทำได้ยาก นะ ก็น่าตี้จะเฮ่งขวนขวายตี้จะทำ เพราะหยัง เพราะว่าความดีนั้นจะนำความสุขมาหื้อ ท่านผู้ฟังญาติโยมลองสังเกตก่อว่า บรรดาคนสำคัญสำคัญ ตี้เฮาคุ้นเคย บ่ว่าจะเป๋นคนปัจจุบันหรือว่าอดีต คนตี้มีจื้อเสียงระดับประเทศ ระดับโลก แม้ฮูปก๋ายของเปิ้นจะเสื่อมสลายหายสูญไป จะกี่ร้อยกี่ปันปี๋ อย่างครูบาเจ้าศรีวิชัยเฮาเนี่ย นะ ธาตุขันธ์บ่มีแล้ว หรือแม้กระทั่งใผก็ต๋ามตี้เฮาฮู้จักอะ ลองนึกผ่อ ฮูปก๋ายบ่มี แต่จื้อเสียงความดีงามของท่านเหล่านั้นก็ยังกึกก้อง คนก็ยังแซ่ซ้องสรรเสริญบ่ฮู้หาย พระพุทธเจ้าของเฮานี่เป๋นเนติแบบอย่าง 2,000 กว่าปี๋ และเป๋นคนธรรมดาตี้บ่มีคุณูปการต่อพระศาสนา บ่มีคุณูปการต่อพุทธบริษัท บ่มีคุณูปการต่อโลกเนี่ย ก็คงจะบ่เถิงปี๋ คงจะลืมเอาง่ายๆ บ่ถ้าไก๋ ญาติปี้น้องใก้ตั๋วเฮานี่ เฮาจะจ๋ำกั๋นก็เพียงแค่เจ็ดเจ้น เฮาลองถามหลานของเฮาบ่าเดี่ยวนี้ ฮู้จักอุ๊ยหม่อนเฮาก่อ ก็บ่ฮู้จักอะ เขาก็จะฮู้จักเพียงแค่ปู่แค่ย่าตายายอุ๊ยเขาเหีย บางทีนี่ก็แทบบ่ฮู้จัก อยู่กั๋นไก๋ หลานบ่ฮู้จักอุ๊ยก็มีเหีย ญาติโยม ญาติปี้น้องของเฮาตี้เสียชีวิตไปบางทีก็ลืม ก๋านทำบุญเดือน 12 นี่ก็เป๋นสิ่งตี้ดีอย่างนึ่งนะ หื้อลูกหื้อหลานได้กิ๋นตาน หื้อบรรพบุรุษก็คือว่า หื้อเขาได้ฮู้จัก ได้ความกตัญญู ได้ฮู้จักก๋านทำบุญ ก๋านหื้อตาน มันได้หลายอย่างอะ ได้ฮู้จักว่า เออ อุ๊ยเฮา ป้อแม่เฮา แต่ถ้าว่าบ่ได้ทำเหียเลยนี่นะ ญาติโยม มันก็จะเสี้ยงไปหายไป มันสุดท้ายก็ลืมกั๋นไปเนี่ย แล้วใผจะมาจ๋ำเฮาตลอดมันมีอะนะ เพราะแต่ละคนนี่บ่ได้สร้างภาพจ๋ำขึ้นมาเลย แต่ถ้าสร้างภาพจ๋ำขึ้นมาก็คือว่าลูกหลานได้ทำบุญกิ๋นตาน นึกเถิงความดีของท่านเหล่านั้นนี่นะ อย่างเฮาได้ไหว้พระสวดมนต์เจ๊าค่ำเจ๊าค่ำ เฮานึกเถิงคุณูปการ นึกเถิงความดี นึกเถิงพระปัญญาคุณ พระวิสุทธิคุณ มหากรุณาธิคุณของพระพุทธเจ้า นี่ศรัทธาญาติโยม พระพุทธเจ้าเฮาก็สรรเสริญยกย่อง ถ้าเป๋นศาสนาคริสต์เปิ้นก็สรรเสริญพระเจ้าของเปิ้นพระเยซู อิสลามเปิ้นก็สรรเสริญพระเจ้าของเปิ้นพระอัลเลาะห์ เนี่ย ท่านตังหลายเหล่านี้ เถิงแม้เปิ้นจะมีก๋านก๋ำเนิดแตกต่างกั๋น แต่ก๋านดำรงชีวิตของท่านตังหลายเหล่านี้ก็มีลักษณะคล้ายกั๋น คือท่านเหล่านั้นเกิดมาเปื้อสร้างสรรค์ประโยชน์ เกิดมาเปื้อเกื้อกูลแก่คนตังหลาย โดยตี้บ่ได้เลือกเจื๊อจาติวรรณะ นะ บ่ได้เลือกว่าเป๋นป้อจายแม่ญิงจาติไหน ประเทศใด เนี่ย แม้ตั๋วเองจะได้ฮับความตุ๊กข์ยากลำบากแสนสาหัส หรือว่าเหน็ดเหนื่อยเมื่อยล้าสักเต้าใด ก็บ่หวาดหวั่น ต่อสิ่งนั้น เนี่ย ญาติโยม สิ่งใดตี้จะเป๋นประโยชน์เกื้อกูลแก่คนตังหลาย เถิงแม้จะยากลำบากสักปานใด ก็มีความกระเสือกกระสนดิ้นรนตี้จะทำจ๋นสำเร็จ บำเพ็ญต๋นหื้อเป๋นประโยชน์เกื้อกูลแก่คนตังหลาย นี่ ศรัทธาญาติโยม ส่วนคนตี้บ่ยอมเกื้อกูล บ่ยอมอุดหนุนใผ บ่ยอมเสียสละแบ่งปัน เป๋นคนแล้งน้ำใจ๋ เป๋นคนใจ๋จืดใจ๋จาง เป๋นคนใจ๋แคบใจ๋คับ แม้จะมีทรัพย์สินเงินทองมากมาย มีข้าวของมากมาย ก็เหมือนกับเศษกระเบื้องเศษกระดาษ เพราะตั๋วเขาเองก็ใจ๊เงินใจ๊ทองเป๋น หาเงินเก่ง เก็บเงินเก่ง ใจ๊เงินบ่เป๋น เนี่ย เงินของเขาก็บ่เป๋นประโยชน์ บ่เป๋นความเกื้อกูลแก่เขา บ่เป๋นประโยชน์เกื้อกูลแก่สังคม บ่เป๋นประโยชน์เกื้อกูลแก่โลก แม้จะเหลือก็เปื้อเปรียบเหมือนกับน้ำทะเล น่ะ เถิงแม้มันจะนักล้นฟ้า แต่มันเอามากิ๋นบ่ได้ น้ำทะเลนี่ มันนักเหลือแผ่นดินกั๋นนะ ถ้าเฮาจะเทียบกั๋น โลกแก่นนี้ น้ำกับแผ่นดินนี่อันใดนัก น้ำนี่มีนักกว่า มีตึงสี่ส่วนก่อนนะ แผ่นดินนี่มีส่วนเดียวนะ มีมากมาย แต่มันเหมือนน้ำทะเล คือว่ามันนักจ๋นล้นฝั่ง แล้วมันกิ๋นบ่ได้ แถมอย่างนึ่งก็ คุณสมบัติของน้ำทะเลคือมันเค็มอะ มันเค็ม มันกิ๋นบ่ได้ คนมันใจ๋เค็ม ใจ๋เค็มก็คือคนบ่เอื้อเฟื้อเผื่อแผ่นั่นเอง เอามาผสมปูนก็บ่ได้ มันสู้น้ำจืดบ่ได้ น้ำในบ่อน้อยๆ มันเป๋นน้ำจืด ก็เอามากิ๋นได้ อาบได้ ฉะนั้นญาติโยมคนตี้มีความใจ๋กว้าง มีความเสียสละ ฮู้จักเกื้อกูลอุดหนุนผู้อื่น ถือว่าเป๋นสัตบุรุษ เป๋นคนดี เนี่ย ทรัพย์สมบัติของเขาก็เป๋นประโยชน์เกื้อกูลกับเขาตวย เกื้อหนุนกับเขาตวย ก๋านทำมากิจก๋านก็หนุนขึ้นไปแถม เจริญขึ้นไป ยิ่งๆ ขึ้นไป ใจ๊ชีวิตอย่างมีสาระ แม้ตั๋วเองจะจากโลกนี้ไป เกียรติคุณ ความดี หาได้จากไปตวย นะ ศรัทธาญาติโยม แล้วก็ได้ทำประโยชน์จาใด ก็มาหื้อหัวข้อว่า ชีวิตตี้มีประโยชน์เนี่ย มันมีประโยชน์จาใดอะ ญาติโยม บางคนอาจบ่ได้กึ๊ดนะ เนื่องจากมีความสุขสบายอยู่ไปวันๆ นั่งกิ๋นนอนกิ๋นไปวันๆ มีความสุขผ่านไปวันนึ่งวันนึ่ง บุญก็บ่ได้ทำ กรรมก็บ่ได้สร้าง เนี่ย บาปไม่มี ความดีไม่ปรากฏ เนี่ย อย่างนี้จะเจื้อว่าเป๋นคนมีบุญบ่ได้นะ ญาติโยม ยังบ่ใจ้เตื้อนะ อย่างบางทีเฮาไปหัน โอ้ ยังไม่สบายเนาะ นั่งกิ๋นนอนกิ๋นแต๊ เนี่ย นั่งกิ๋นคือหยัง นั่งรถเข็น นอนกิ๋นแต๊ นอนเตียง นี่ มันบ่ใจ้ความสุขนะ ญาติโยม บางคนเฮาหันเปิ้น โอ้ นั่งกิ๋นนอนกิ๋น คืออยู่ดีสบาย เฮาเทียบ เป๋นกำเปรียบเทียบว่า คนสบาย แต่บุญบ่ทำอะ ญาติโยม กรรมดีบ่ประกอบ เนี่ย คนอย่างอี้จะเจื้อว่าเป๋นคนมีบุญก็บ่ใจ้เตื้อนะ เพราะบ่ได้ทำบุญ คือว่าบ่ได้ทำความดีอย่างใดอย่างนึ่ง แล้วก็บ่ใจ้ว่าคนตี้เปิ้นบ่ได้ทำบุญ เฮาก็บ่ใจ้ว่าเปิ้นเป๋นคนบาป ก็บ่ใจ้อย่างอั้นนะ บล็อกก๋างๆ อะ อย่างตี้ว่าน่ะ บาปก็บ่มี ความดีก็บ่ปรากฏ ก็อยู่ไปอย่างอั้นน่ะ อี้นะ เนี่ย เพราะเขาบ่ได้ทำบาปทำกรรมอะหยัง นั่งๆ นอนๆ อยู่บ่ได้ บ่ได้ คนอย่างนี้เนี่ย ญาติโยม ท่านนักปราชญ์เปิ้นอุปมาว่า บ่ต่างกับต้นไม้ คือมันอยู่บ่ได้ บ่ได้ มันหยังอะ แต่อู้เถิงถ้าต้นไม้ ถ้ามันเน่า มันก็ยังเอาเห็ดหื้อน่ะ เนาะ เห็ดหูหนู เห็ดขาว เห็ดลม เนี่ย ต้นไม้บ่ได้ บ่ได้เนี่ย อ๋อ ถ้ามันเน่า ถ้ามันได้อากาศ ได้น้ำเหมาะ แล้วมันยังเอาเห็ดหื้อ มันยังก็มีประโยชน์อะ แต่คนตี้บ่ได้ทำอะหยังเหียเลย ชีวิตอย่างอี้ก็เสี้ยงไปวันๆ มันว่างเปล่าอะ เปิ้นว่าสูญโญ เนี่ย ญาติโยม ชีวิตตี้มีประโยชน์คือว่า มีโอกาสตี้จะทำความดีหื้อนัก ทำความดีจาใดอะ ญาติโยม ก็ทำความดีก็อยู่ในบุญกิริยาวัตถุ ตี้ครูบาอาจ๋ารย์ได้อู้หื้อฟัง ญาติโยมก็คือได้ยินได้ฟังกั๋นมานักต่อนักแล้วอะ บุญกิริยาวัตถุอย่างเต๋มก็มี 10 บุญกิริยาวัตถุอย่างย่อก็มีสาม อี้เนาะ ก็มาอธิบายหื้อญาติโยมได้เข้าใจ๋ง่ายๆ เอา 10 อย่างนี่ อย่างละหน่อยละหน่อย ละสามอย่างนี่เฮาฟังกั๋นมาตลอด คือตาน ศีล ภาวนาน่ะกะเนาะ เนี่ย ญาติโยม ถ้าเป๋นบุญกิริยาวัตถุ ถ้าเป๋น 10 อย่างก็คือ หื้อตาน ฮักษาศีล เจริญภาวนา มีความอ่อนน้อมถ่อมตน นะ ทำในกิจสิ่งตี้ชอบ จวนคนอื่นทำบุญ อนุโมทนาบุญ ฟังธรรม แสดงธรรม นะ แล้วก็ทำความหันหื้อถูกต้อง เนี่ย ชีวิตตี้มีประโยชน์เนี่ย ญาติโยมเสียสละสิ่งของของตั๋วเอง แบ่งปั๋นหื้อกั๋นและกั๋น อาจจะเป๋นบ้านใก้บ้านฮิม บ้านใก้เรือนเคียง ญาติปี้น้อง ญาติสนิทมิตรสหาย ผู้ยากไร้ เนี่ย หันควรตี้จะเอื้อเฟื้อเผื่อแผ่กั๋นไปก็หื้อไป นะ ญาติโยม แต่ปัจจุบันนี้เฮาจะมีเมตต๋าอย่างอั้นตลอด มันก็เป๋นช่องทางของมิจฉาชีพมาทุกรูปแบบ บางทีก็มาเถิงปากประตู๋บ้านเลย เฮาต้องระวังนะ บางทีมันอันตราย บ่ใจ้ว่าหื้อโดยตี้เฮาบ่ได้มีข้อคิด บ่ได้มีสติยับยั้ง นะ ญาติโยมก็ต้องพิจารณาตวย หมู่มิจฉาชีพมันอาศัยช่องความเอื้อเฟื้อเผื่อแผ่ ความมีน้ำใจ๋ของคนไทยเนี่ย ก็เลยเป๋นช่องว่างหื้อมิจฉาชีพน่ะเนาะ สอง ชีวิตตี้มีประโยชน์ก็คือจะต้องหมั่นฝึกจิตหื้อสงบ บ่ป่อยหื้อฟุ้งซ่านไปต๋ามอารมณ์ต่างๆ คือพยายามฮักษาอารมณ์ของตั๋วเก่า บ่หื้อเป๋นคนขี้เกียจขี้โขด อารมณ์ฉุนเฉียว เนี่ย จะทำหื้อสุขภาพจิตเฮาเสีย ทำลายสุขภาพจิต บ่าเดี่ยวนี้มีสำนักฝึกอบรมจิตหลายอย่าง เฮาก็สามารถติดต๋ามได้ อย่างญาติโยมเขาฟังรายก๋านครูบาอาจ๋ารย์ บ่ว่าจะเตสน์ธรรมเมือง บ่ว่าจะธรรมบรรยาย บ่ว่าจะสวดมนต์ ก็เป๋นก๋านฝึกจิตอย่างนึ่ง เพราะว่าญาติโยมจิตตั้งมั่นอยู่ เกิ่งชั่วโมงกา ชั่วโมงกา นี่ ฝึกไปตวย ปฏิบัติไปตวย อยู่บ้านบ่ได้ บ่ได้ มีหยังเยียะหยังทำ โอ้ ก้าย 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 มันก็อยู่อย่างอั้น ไปบ่นเยียะหยัง เนาะ จะไปว่าเน่อ มันมี ดูลมหายใจ๋นี่ เนี่ย ผ่อลมหายใจ๋ มันมีก้าย อยู่กับจิต พิจารณาจิต ดูความกึ๊ด หามุมสงบสงบ นั่งสมาธิ เป๋นก๋านอบรมจิต เนี่ย ทำจีวิตหื้อมีสาระ ซึ่งบางทีคนทั่วไปก็มองข้ามจุดนี้ไป แล้วก็มาบ่น โอ้ เยียะหยังก็บ่ได้เยียะเนี่ย ก้าย เนี่ย ไปไหนก็บ่ได้ไป ก้าย โอ้ อาตมาว่าอันนี้แสดงว่ามองข้ามไป มองข้ามไปเน่อ เนี่ย ถ้าเฮาป่อยหื้อชีวิตเพลิดเพลินไปกับสิ่งแวดล้อมปาไป ดูละครเหีย ไปกิ๋นไปดื่ม เนาะ เสพสื่อ หลงก้าเฟซก้าไลน์อยู่กับนั่นเองนะ อยู่กับสิ่งอำนวยความสะดวก สิ่งอำนวยความสุขไปวันๆ น่ะ อันนี้ก็ชีวิตเปล่าประโยชน์เหมือนกั๋นนะ เฮาเอาสิ่งหมู่นี้มาฆ่าเวลาเป๋นนักนะ ญาติโยมตะ บางทีก็เบียดบังเวลาอย่างอื่นไปนักเหมือนกั๋น เฮาเกยถามตั๋วเก่าก็ว่า อะหยังคือสาระชีวิต สาระแห่งชีวิตมันอยู่ตี้ไหน เนาะ ญาติโยม อันตี้สามก็คือว่า ชีวิตตี้มีประโยชน์เนี่ย เฮาจะต้องมีเมตตาปรารถนาดีต่อกั๋น บ่เบียดเบียนกั๋นนะ เฮาหันข่าว โอ้ บ่าเดี่ยวนี้น่าตกใจ๋ ข่าวต่างประเทศ คนไทยเสียชีวิตไปกี่ราย เนาะ แล้วก็ เวลาเปิ้นรายงานว่าผู้เสียชีวิตเป๋นเด็ก เป๋นผู้หญิง เป๋นคนชราเนี่ย โอ้ มันน่าสลดใจ๋ สงครามต่างประเทศ อิสราเอลกับปาเลสไตน์ สงคราม ข่าวออกมา เนี่ย ญาติโยมตังหลายมากึ๊ดเถิง เบียดเบียนกั๋นเนาะ เบียดเบียน ลู่กั๋นกิ๋น ลู่กั๋นอยู่ มนุษย์นี่ โอ้ เฮาเนี่ยโจคดี ตี้เฮาได้เกิดมาบนผืนแผ่นดินไทยนี่นะ ญาติโยมเน่อ นะ โอ้ เฮามากึ๊ดเถิง เมื่อต้นปี๋มาก็สงครามเหมือนกั๋น ตี้ต่างประเทศปู้นนะ รัสเซียกับยูเครน อันนี้มาจะสิ้นปี๋เอาแล้ว เอาหำแล้ว เดี๋ยวนี้จ๋ำนวนคนต๋ายก็เพิ่มขึ้นเรื่อยๆ เป๋นปันๆ โอ้ ญาติโยม เกิดเมืองไทยนี่ดีตี้สุดอะ นะ บ่าถ้าอย่างอะ ญาติโยม ถ้าสมมุติอี้นะ คนในครอบครัวเฮาคนใดคนนึ่ง ไปทำงานประเทศตี้เปิ้นมีสงคราม มันจะม่วนบ่ มันบ่ม่วนนะ นะ แต่ก่อนนั้นไปทำงานก็ราบรื่นดี ส่งเงินเข้าบ้านมา โอ้ ม่วนเน่อ ไปทำงาน โอ้ อยู่เมืองนอกปู้นม่วนโท้ ส่งเงินมากู้หน้าเดือน เดือนไหนแสนป๋ายอะ เนี่ย บ่าเดี่ยวนี้เป๋นล้านก็มีความสุขนะ ญาติโยมนะ กึ๊ดดีๆ นะ เนาะ เอามากึ๊ดเถิงอะ โอ้ สู้อยู่บ้านเฮากิ๋นผักกิ๋นไม้ ได้หันหน้าป้อหน้าแม่อะ โอ้ จะปิ๊กมากับสนามบินเปิดอะ เปิ้นบ่เปิดน่านฟ้า ต้องโก้หนีก่ะ ต้องหลบอยู่ฮูอยู่หลุมปู้นก่ะ เนี่ย ญาติโยมไปเป๋นก๋านเป๋นงานหยังเนาะ ปฏิรูปประเทศเนี่ย เกิดเมืองไทยเนี่ย ดีตี้สุด บ่เบียดเบียนหยังกั๋น แต่บ่าเดี่ยวนี้คนเฮามันเบียดเบียนกั๋นเนี่ย ละปูน วัยรุ่นรวมตั๋วกั๋นว่า ขี่รถเครื่องแอ่ว ตั้งแก๊งนั้นแก๊งนี้ เอาไล่บุบไล่ตี๋ วางก่อนนี่มาตางเจียงใหม่กับตางราชก๋านเปิ้นเข้มข้นหน้อยกับ ตี้ไหนหย่อนๆ นั้นมันก็ไปตางนั้นน่ะ เมื่อเดือนสองเดือนก่อนนี่ก็ดอยหล่อจอมตอง แก๊งวัยรุ่นขี่รถเครื่อง ดึกดึงกึ่งคืน ใผป้อก๊าแม่ขาย ใผจะไปกล้าออกบ้านอย่างเนาะ คือบางทีป้อก๊าเปิ้นไปขายครัว เปิ้นก็ต้องออก 3 ทุ่ม 4 ทุ่มก้า ไปต่างจังหวัด ไปก๊าไปขาย บางทีไปกาดไปหยัง ตี 1 ตี 2 เนี่ย โอ้ ลูกหลานใผก็ผ่อเอาเน่อ และเวลาเปิ้นยับแล้วก็ป้อแม่นั่นน่ะ จะเดือดร้อน อย่างละอ่อนตี้ไปยิงเปิ้นหั้นเนาะ เดือดร้อนป้อแม่เหมาะยะ บ่ถ้าไปโต้ษใผอะนะ ญาติโยม บางอย่างมันมาต๋ามสื่อ เขาเมากับเกมอะ เกมนี่มันสอนหื้อคนสังคมแคบ มันบ่ไปไหนนะ ละอ่อนแต่ก่อนเฮาตวยกั๋นเล่นกั๋นเป๋นหมู่ เป๋นหมู่ เปื้อเล่นก๋างต้งปู้นลอ ยู้กั๋นลงบวกควายพ่อง นะ เนาะ ญาติโยม ไปอยู่กั๋นเนี่ยมันม่วนอะ เถิงเวลาใก้วันศีลมา ไปขอขนมกับตุ๊ลุงปู้น เล่นซ่อนหาพ่อง เล่นหนังสติ๊ก เล่นอะหยังอะ แม่ญิงก็เล่นหมากเก็บอะหยังหมู่นั้น แต่บ่าเดี่ยวนี้เขามันไปเล่นในปู้น ไปเล่นในคอมปู้นอะ ซื้อปืนคนเดียว เนี่ย สั่งตางอินเทอร์เน็ต เคอรี่ส่งมาบ้าน ป้อแม่บ่ได้ตรวจสอบน่ะ มันส่งมา ก็เดี๋ยวก็โทรหาละ เออ โอ้ นี่ ถ้าเฮาไปยุ่งกับเขานักก็บ่ได้ ก็ว่ามันเรื่องส่วนตั๋ว เอาไปเอามาส่วนตั๋ว แต่มันเสียส่วนรวมอะ ไปยิงเปิ้นก็ข่าวดังทั่วโลก ก็เลยคนก็บ่ใค่มาแอ่ว เมืองไทยก็เสียจื้อเสียงไปเหีย โอ้ วางก่อนนั้นข่าวดังทั่วประเทศ ลูกน้องกำนันไปยิงตำรวจต๋าย แต่คืนนี้ข่าวออกมาแหมไปยิงกั๋นต๋าย ตี้บ่อนไก่ว่า เออ นั่น มันเป๋นอบายมุขตังนั้นแต๊ แหล่งตี้เกิดนี่แต๊ ญาติโยมแต๊ แหล่งตี้เกิดเหตุ อบายมุขตังนั้น เปิ้นว่าอบายมุขนี่มันเป๋นผี ผีหกตั๋ว อบายมุขเป๋นสิ่งบ่ดี เปิ้นว่าบ่ดี มันก็ทำหื้อเกิดเหตุ บางทีสืบไปสืบมาอย่างตี้ไปทำร้าย ไปยิงตำรวจนั้นเพราะว่าหยัง ดื่มสุรา มันก็เข้าในอบายมุขอะ คนดีๆ มันก็ เพราะว่าบ่มีหยังทำหื้อสติขาดเนาะ มันก็บ่กล้าเยียะนะญาติโยม บางคนมันนี่กิ๋นเข้าไปแล้วมันใจ๋กล้า บ่กั๋วใผแล้ว ใจ๋มันฮึกเหิม เมื่อใจ๋ฮึกเหิมแล้วเอาละ กำนั้นเป๋นใหญ่ละ เมื่อเป๋นความเป๋นใหญ่กับตั๋วเก่ามีอะหยังในมือ มีอาวุธในมือ ก็เอาละ เนี่ย ญาติโยม ใจ๋มันกล้าละ ผีหกตั๋ว เปิ้นว่าเป๋นอบายมุข อบายมุขหกอย่างนะ ดื่มน้ำเมา เที่ยวกลางคืน ดูก๋านละเล่น เล่นก๋านพนัน เกียจคร้านก๋านทำงาน แล้วก็คบคนชั่วเป๋นมิตร เนี่ย อันเนี้ย มันเป๋นผีหกตั๋ว เป๋นอบายมุขอะ เฮามาไล่เรียงผ่อ ดื่มน้ำเมา เนี่ย กิ๋นเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปลืองเหล้า เปลืองเหล้าก็เอาเรื่องแล้วทีนี้ เนี่ย ตี้ไปยิงตำรวจก็เพราะในวงเหล้า เนี่ย นะ ดื่มน้ำเมา เที่ยวกลางคืน ละอ่อน โอ้ ลูกผมดี ลูกผมเฮียนดี แล้วไปก่อเหตุเวลาใด ตี 1 นั่น ไปหยังเมื่อคืนน่ะ เที่ยวกลางคืน ลูกฉันดี แต่ไปตี๋เปิ้นเวลาตี๋ 1 อย่า มีเหตุ อย่า นะ ญาติโยม เอาเที่ยวก๋างคืนน่ะ ร้านเหล้าร้านเบียร์ โอ้ ฮู้ข่าวว่าเปิ้นจะขยายเวลาหื้อปะปิดตี๋ 4 ปะโต้ ดี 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 อี้วะ ญาติโยม มันเขากิ๋นตังคืนแล้ว เวลาเขาออกมาแอ่ว มันก็หาเรื่อง มันบ่ปิ๊กบ้านเตื้อหรอก ขี่รถเครื่องแอ่วก่อน แล้วก็เวลาเดิ็กๆ นี่ เจ้าหน้าตี้จะมาทำงาน บ่ทำแล้ว ตี๋ 1 ตี๋ 2 อะ เจ้าหน้าตี้ตำรวจ ผู้รักษาความปลอดภัย เปิ้นก็บางคนก็พักผ่อน จะมาตรวจตรานะ เมียดักปิ้งอะ นะ มันจะไปกวดขันอย่างอั้นอย่างตลอดเวลา ดูก๋านละเล่น เล่นก๋านพนันเนี่ย ไปยิงกั๋นตี้บ่อนไก่กั๋นนี่ก๋านพนัน ต๋ายเลย อย่า นี่ เกียจคร้านก๋านทำงาน แล้วก็คบคนชั่วเป็นมิตร ถือว่าเป็นสิ่งตี้บ่ดีเน่อ โอ้ อู้เถิงเรื่องความมีเมตต๋า มีปรารถนาดีต่อกั๋น อู้เถิงเรื่องสงคราม มาเถิงเรื่องบ้านเฮาเมืองเฮานี่ก็ครอบอ้อมจักรวาลไปหน่อย ขออภัยเน่อ บ่เบียดเบียนกั๋นกะ อันเนี้ย บ่เบียดเบียน สร้างหื้อผู้อื่นเดือดร้อน นะ ต๋ามหลักพุทธศาสนาแล้วนี่ เปิ้นยกไว้ว่า คนเฮาทุกคนนี่นะ ฮักสุขเกลียดทุกข์ เฮาบ่ชอบความตุ๊กข์ คนอื่นเปิ้นก็บ่ชอบความตุ๊กข์ แล้วเฮาจะไปสร้างความตุ๊กข์หื้อเปิ้นเยียะหยัง ไปตั้งแก๊งตั้งหยังหื้อป้อแม่ตุ๊กอกตุ๊กใจ๋เยียะหยัง เนี่ย ใค่ลึกอย่างอั้นบ่ ส่งไปตวยไป ทหารเปิ้นจะไปฮับคนไทยตี้เปิ้นมีสงครามปู๊นไป เอาของเธอไปตวย เอาซามูไรของเธอไป ไป ไป ไปปู๊นไป เอาขึ้นเครื่องบินไปตวย มาฮับสมัครผู้กล้า เอาไปป่อยอยู่หั้นสักติ๊ดไป ผู้กล้าทั้งหลาย อย่า เอารถเครื่องของเขานะไปตวย เอาต้อดังๆ นั่นน่ะ ใส่เครื่องบินไป หื้อทหารเอาใส่เครื่องบินไป เอาซามูไรไปตวย ปู๊น เอาไปอิสราเอลปู๊นน่ะ เนาะ ไปอิสราเอล ไปตี้เปิ้นฮบกั๋นบ่าเดี่ยวเนี่ย ไป ไปบิดปู๊นไป บิดรถเครื่องปู๊นไป เนี่ย ญาติโยม คนอื่นเปิ้นก็บ่ต้องก๋านความตุ๊กข์ อันนี้ไปสร้างความตุ๊กข์หื้อจาวบ้านจาวจอง ไล่บุบไล่หยัง โอ้ อันนี้เป๋นอันธพาล เป๋นอันธพาลบ่ดีนะ ไปเบียดเบียนกั๋นนะ สิ่งเหล่านี้ควรงดเว้นนะ หื้อตั้งอยู่ในความเมตต๋าปรารถนาดีต่อกั๋น หื้อสร้างมิตรไมตรีกะ แต่ถ้าเกิดไปสร้างศัตรู๋นี่มันจะอยู่ไหนกิ๋นไหนไปได้แล้ว ฝ่ายตรงข้ามไปหันมันก็ไส้กั๋นไปไส้กั๋นมา สู้อย่างมีมิตรไปตี้ไหนก็บ่กั๋วภัยหรอก แต่คนตี้มันเป๋นนักเลงเป๋นอันธพาลเนี่ย ไปนั่งกิ๋นร้านอาหารเหลียววกเหลียววักอะ ระแวง เนี่ย กั๋วศัตรู๋จะมาแก้แค้น แต่เฮามีหยังนี่ โอ้ ไปตี้ไหนก็สะดวกสบาย แม่นก่อ ญาติโยมตังหลาย อันนั้นก็บ่มีเวรมีภัยหยังต่อกั๋น ฝึกจิตหื้อมีเมตต๋าอยู่เสมอ ถ้าเฮามีเมตต๋าอยู่เสมอเนี่ย เฮาก็จะหลับเป๋นสุข ตื่นเป๋นสุข นะ แม้กระทั่งแมวหมามันก็ฮู้ นะ คนเฮา ใผมีเมตต๋ากับมีเมตต๋านะ คนใดตี้มีนิสัยดุร้าย ใจ๋หยาบใจ๋กระด้าง สัตว์ย่อมเข้าหา แต่คนใดมีเมตต๋าเนี่ย โอ้ แมวหมาฮู้ ใผมีเมตต๋าต่อมัน ใผมีความโหดร้ายต่อมัน อย่า คนใดตี้หมาล่อไส้ล่อไส้ ระวังนะ เฮาต้องแผ่เมตต๋าหื้อนัก โอ้ เฮาต้องมีเมตต๋านักๆ ญาติโยม โอ้ อู้ไปครั้งบ่าเดี่ยวนี้ได้แค่สามข้อ วันพูกค่อยมาต่อเนาะ วันพูกก็จะมาต่อ ต่อ ต่อ มี 10 ข้อกั๋นเน่อ อยู่อย่างใดชีวิตหื้อมีประโยชน์ อู้ไปแล้วสามข้อคือ นึ่ง เสียสละสิ่งของของตนเอง แบ่งปั๋นเกื้อกูลเปื้อนมนุษย์ เกื้อกูลสังคม นั่นคือตาน แล้วก็มีจิตตี้เสียสละ บ่ตระหนี่ สอง ฝึกจิตหื้อสงบ บ่หื้อจิตฟุ้งซ่านปล่อยวางเน่อ บ่หื้อฟุ้งซ่านไปต๋ามอารมณ์ต่างๆ นะ นะ จะไปว่า โอ้ อยู่บ่ได้ บ่ได้ก้าย ต้องฝ่อจิตตั๋วเอง ดูลมหายใจ๋หั้น บ่มีหยังก้ายเลย ฝึกจิตดูจิตเนี่ย เป๋นสิ่งตี้เหมาะสมตี้สุดอะ แล้วก็สาม มีเมตต๋าปรารถนาดีต่อกั๋น บ่เบียดเบียนร่างก๋ายตั๋วเอง บ่เบียดเบียนผู้อื่น เบียดเบียนร่างก๋ายตั๋วเองคือหยัง คือเอาอบายมุขมาสู่ ค่ำตั๋วเก่านั่นน่ะกะ นะ แตนตี้จะอายุยืนยาวไป ได้ผ่อโลกอะหยังไปตังหน้าแหมเมิน อายุสั้นเหีย นี่คือเบียดเบียนตั๋วเอง คือเอาสิ่งบ่ดีมาบั่นทอนร่างก๋าย อ้าว ปอสมควรแก่เวลา ปอดีกะมีรายจื้อนิดหน่อย อ่านหื้อเปิ้นแล้วใจ๋เหียเนาะ ป้อป๋าแม่ศรีพันธ์ คำจันทร์เน่อ บ้านสองแคว 100 บาท ป้อระนอง แม่แก้วพา แก้วชายา ร่วมทำบุญมาอนุโมทนา แล้วก็แม่บัว บุญเรื่อน นะ บ้านสันทรายหลวง สุพิชญา ทรายคำ สันทรายหลวง แม่ครูดารา เพียรอุตสา บ้านสันทรายปะเนาะ ไปเตสน์เมื่อวันตี้ 8 ตี้อันวัดบ้านต้อ โอ้ เป๋นว่าเปิ้นฟังกั๋นหลาย ตี้บ้านต้อสันทราย บ่ได้โทรบ่ได้เน่อต้าน แต่ฟังทุกวัน ก็ขอบคุณเน่อ บ่าเดี่ยวก็ถ้าจะฟังอยู่หั้นเนาะ แม่อุ๊ยเป็ง เสริฐสม บ้านห้วยโจ้ นางสุพิน สุปินะ บ้านห้วยโจ้ ฝากอาจ๋ารย์วรรณชัยมาได้ฮับแล้ว แม่เฉลียว กองชุม แม่บัวหลาน จำปาอิ่ม พร้อมลูกหลานบัวก้าง โอ้ อนุโมทนา ปะกั๋นตลอดทุกงานเนาะ ไปตวยป้อหนานอาทิตย์เขา ปี้น้องบัวก้างก็ไปลำปางเมื่อวันตี้ 9 ตะวาวันซืนนี่นะ เฮาไปตานกั๋นตี้วัดบุญญาวาส ไปรวมกั๋นตี้วัดบรรพตสถิต ก็ โอ้ ม่วนอกม่วนใจ๋เน่อ ขอบคุณตึงหมู่ตึงหลาย ครูบาอาจ๋ารย์ตุ๊เจ้าพระนาย แล้วก็ศรัทธาญาติโยมตวยเน่อ ทุกคน แม่เย็น ธรรมอุดม ศรีหมวดเก๊า แม่บุญมี ทาชมพู เด็กชายอัศนนท์ ศรีหมวดเก๊า ป้อฤทธิ์ แม่คำออน ชมพูแก้ว อันนี้บัวก้าง แม่บัวเย็น จันทบ ศรีหมวดเก๊า แม่จ๋ำปา กุศล แม่คำน้อยตวยเน่อ แม่คำน้อย อินบุตรนะ ศรีหมวดเก๊า ไปเปิ้นเอาของกิ๋นของหยัง บ้านนั้นบ้านนี้ โอ้ หลายบ้านหลายจอง ครูบาอาจ๋ารย์ได้ฉันกั๋นอย่าง โอ้ เผื่อแผ่เถิงญาติโยมแถม ก็ขอบคุณแตนตวยเนาะ เรื่องอาหารก๋านกิ๋นทุกคนเฮาก็บ่เอ่ยจื้ออะ เปิ้นก็อู้ก็บ่คือเวลาบ่ปอ เป๋นว่าทุกคนอี้ก็เถิงแล้วหั้นน่ะนะ ใผตี้ไปก็มีส่วนร่วมร่วมกั๋นเน่อ ป้ออาทิตย์ แม่สุ่ม นางสาวพรสวรรค์ อนุวงศ์ บัวก้าง นายคำรณ นางอรุณรัตน์ โดยด่วน บ้านสันหินฝรั่ง แม่จันสวย ปันตะ ปากตางเจริญ โยมสมพร รัตนัง ป่าเหมือด สันทราย ป้อบัวหลาย แม่ทองใบ อารีโอษฐ์ ปากตางเจริญ แล้วก็ร้านอ๋องมินิมาร์ท บ้านสองแคว สองแควดอยหล่อเฮานี่นะ ก็หมดครบถ้วนพอดี เอาปอนเนาะ เอาปอนเหียกำก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ปอสมควรแก่เวลา คงจะต้องได้นำรายก๋านนี้ ได้ลาศรัทธาญาติโยมไปก่อน วันนี้บ่ได้เปิดสายเน่อ จะเบียดเบียนเวลารูปอื่นต๋นอื่น วันนี้วันปุ๊ด ก็ตางเครือข่ายคลื่นสีขาวนี่ก็ฟัง ต้านพระครูหลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์เป๋นประจ๋ำทุกวันปุ๊ด ส่วนวันผัดก็ตุ๊ลุงดอย วันศุกร์ก็ตุ๊ลุงแดง นี่เนาะ วันเสาร์ก็กัลยาณิวัฒนา วันติ๊ดก็ต้านพระครูวรธรรมนาถกับต้านอาจ๋ารย์วรรณชัย วันจั๋นทร์ก็ต้านพระครูสังวรศิลาภิรักษ์ วันก๋านตะวาก็ต้านสาธิต กับต้านพงศกร ม่อนฤๅษี กับต้านสาธิต ธีรปัญโญ โอ้ นาบุญก่ะ ญาติโยมได้ฟังครูบาอาจ๋ารย์หลากหลาย สลับสับเปลี่ยนกั๋นไป ถ้าจะฟังต๋นใดต๋นนึ่งก็ มันจะเบื่อจะก้าย อาตมาเองก็ถ้าบ่ติดธุระไหนก็จะมาปะญาติโยมเขาเนาะ วันปุ๊ดกับวันผัดนี่เมื่อเจ๊าตี 5 เถิง 6 โมง ส่วนเมื่อคืนก็ทุกวันปุ๊ดต้นเดือน วันนี้บ่มีเน่อ คืนนี้บ่มี แล้วก็เมื่อแลงนี่ก็บ่ได้อยู่ตวยธรรมะ นั่น ขอโต้ษเน่อ เพราะว่าวันนี้จะเดินทางไปตี้วัดบุญญาวาสแถมครั้งนึ่ง วันนี้ไปในนามคณะสงฆ์ คณะสงฆ์ภาค 7 ก็มีเจียงใหม่ ละปูน แม่ฮ่องสอน ไปร่วมทำบุญ ถวายทำบุญอุทิศกุศลหื้อกับพระเดชพระคุณหลวงปู่พระราชธรรมาลังการตี้วัดบุญญาวาสวิหาร เวลา 13 นาฬิกาก็คงตัน วันนี้ฝากตุ๊ลุงยองแถมวัน วันปุ๊ดบ่าย 3 บ่าย 3 เถิง 5 โมง วันนี้บ่ได้อยู่ ก็วันตี้ 9 ก็ไปแล้วลู ไปเยียะหยังแถมหม้อ อันนั้นก็ต่างกรรมต่างวาระ เนาะ วันตี้ 9 ก็ไปแหมหน้าตี้นึ่ง วันนี้ก็ไปแหมหน้าตี้นึ่ง เนี่ยได้มาเนาะ วันตี้ 9 นั่นก็ไปตวยคณะสงฆ์เผยแผ่ครูบาอาจ๋ารย์ ไปตวยศรัทธาเขา วันนี้ไปในนามคณะสงฆ์ นี่ ต่างกรรมต่างวาระเนาะ เอาละ ปอสมควรแก่เวลา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง โจคดีทุกคน ฟั่งไหลหนีไปไหนเตื้อ รายก๋านต่อไปเปิ้นมารอท่าเน่อ ต้านพระครู หลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์